ไปซื้อเคสโทรศัพท์ให้ลูก ไปซื้อเคสโทรศัพท์ให้หลวงพ่อ จ่มว่าซั่น เอาแบบเคสโทรศัพท์กลับมาปุ๊บ เธอทายสิว่าเนี่ยเคสโทรศัพท์อันนี้กี่บาทนี่ ซื้อให้ลูกเนี่ย ซื้อให้หลวงพ่อเนี่ย เธอทายเบิ่งว่าจักบาท นางบีก็ไม่รู้เนาะ ข่อยก็ทายเท่าที่ตาเห็นเนาะ 150 บ่แม่น 100 บ่แม่น มึงฮู้บ่นี่ว่าเคสโทรศัพท์อันนี้เนี่ย 350 นี่ มันแพงอีหลีเด้นี่ เนี่ยคันลูกบ่อยากได้อีหลีนี่ กูบ่ซื้อให้อีหลี กูสิพาไปตลาดนัด กูสิพาไปซื้อเนี่ย มันคือกันเลย กูสิพาลูกไป มันแพงแฮง มันแพง นางบีก็เลยแบบ สติ๊ก มัน 350 มึงก็อย่าโวยวายก็ได้ บ่เด้ มันแพงอีหลีเด้ 350 นี่ว่าซั่น หมู่เจ้า คันตลาดอยู่จักบาทเอา ประมาณ 250 ประมาณ 300 เออ โอ้ย มันก็ห่างกัน 50 บาท 100 หนึ่งดอก ว่าซั่น อันนี้ของเขาก็เอามาขึ้นห้าง เขาก็สิเสียค่าที่หลายกว่าตั๊วเนาะ มึงสิให้เขาขายส่ำอันราคาอยู่ตลาดได้จังใด ก็นั่นตั๊ว กูถึงสิบอกว่า กูสิพาลูกไปตลาดนัด ว่าซั่น โอ้ย หมู่เจ้าเอ๋ย กูถึงได้บอกว่ากูสิพาลูกไปตลาดนัด ว่าซั่น ก็เลยว่า เออ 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 รอบหน้ามึงฮู้แล้ว มึงก็บ่ต้องซื้อ ว่าซั่น หลวงพ่อก็อยากได้ บ่กล้าขัดใจลูก